다 탔어. 왜 흔들고 있어? 진짜 때 아닌 과자 파티 하고 있다. 오늘 어디 가는 날? 판다 익스프레스. 판다 익스프레스 가는 거야? 꽤 멀리 가네. 나 왜 이나 집에서 밥 먹는 줄 알았어. 그건 아니야. 그렇구나. 열어주세요. 이야, 맛있겠다는데. 색깔 보소. 하이. 아이고. 그니까. Don't move. Okay. That didn't work, yeah. 성인아 뭐해? 뭐하냐고. 알바야? 아, 알바야? 우리 손님만.